జాగ్రత్త నువ్వు ఓకే ఉన్నాను సెంటర్ పాయింట్ నుంచి ఈక్వల్ చూసుకుంటే అందరూ రెసిడెన్స్ రెడీ ల్యాండ్ ఎక్విజిషన్ తర్వాత ఏం డిస్టర్బెన్స్ లేదు అక్కడ ఏం లేదు వీళ్ళు కరెక్ట్గా సెంటర్ టీమార్క్ చేసేసి పని స్టార్ట్ చేసి వాళ్ళు అందరూ విడ్రా అయిపోతారు. మీరు ఇదే పని అక్కడ కూడా స్టార్ట్ చేయండి. రోడ్ అనుకోండి 30 ఫీట్ కాడ మార్క్ చేసి ఫస్ట్ సెంటర్ పాయింట్ ఫిక్స్ చేయండి. సెంటర్ పాయింట్ నుంచి మీరు డిమార్కేషన్ చేసుకుంటూ పోండి. అట్లా చేస్తే మీకు రైట్ సైడ్ 82 మీటర్స్ అయిపోయింది, లెఫ్ట్ సైడ్ 30 మీటర్స్ ఈ అలైన్మెంట్ అట్లా దీని లెక్కనే చేసింది. సో ఇప్పుడు ఇక్కడ నువ్వు చెప్పటం వీడు ఎంత ఉండే యాక్చువల్ 100 ఫీట్ ఎంత ఉండి ఇంకా ముందరికి ఉండు. ఒక 4 ఫీట్ల ముందే ఉన్నాడు, మనం కొలిసాం పర్మిషన్ ఇచ్చినప్పుడు. ఈ 4 ఫీట్లు ఆయన ఇళ్ళకి ఉన్నది, అది కాదు కానీ అట్లా చూసాము. ఇక్కడ ఫ్రీగా ఇస్తా, నువ్వు సెంటర్ తీసుకోకుండా నీకు దోషింది చేస్తే అసలే చేయని అని అంటున్నాడు. అంతేనా? అదే ఎగ్జాక్ట్ పాయింట్ అదే అంటున్నాడు ఆయన. సార్ ఇక్కడ ఏమైందంటే సార్ ఈ ఏరియాలో రోడ్ ఇటు సైడ్ ఉంది సార్. ఇప్పుడు ఇది మేము మా సెంటర్ లైన్ సార్, దీని రోడ్ ఇక్కడ ఉంది, పాత రోడ్ ఇక్కడ ఉంది. ఈ ప్రాంత ప్రజలందరూ కూడా అభివృద్ధి కోసం, సమస్యల్ని ప్రశ్నించడం కోసం పార్లమెంటుకు పంపించారు. ఎన్నికల సందర్భంగా ఏదైతే ప్రజలకు చెప్పినో సమస్యలు ఎక్కడుంటే నేను అక్కడ ఉంటాను, పేద ప్రజల తరఫున ఈ ప్రభుత్వాన్ని ప్రశ్నిస్తూనే ఉంటాను. సమస్యలను పరిష్కరించడానికి నా వంతు పూర్తి స్థాయిలో సహకారాన్ని మన ప్రాంత అభివృద్ధి కోసం పనిచేస్తానని చెప్పడం జరిగింది. ఈరోజు రైల్వే కంటోన్మెంట్ CEO అపాయింట్మెంట్ తీసుకొని అక్కడ కొన్ని ఇష్యూస్ ఉంటే మాట్లాడొచ్చిన. రైల్వే జనరల్ మేనేజర్ అపాయింట్మెంట్ కూడా ఉంది, ఇక్కడ నుంచి అక్కడికి వెళ్తున్నాను. ఎందుకంటే ఇది రైల్వే అండర్ బ్రిడ్జ్ కాబట్టి దీన్ని చూసి పనులను పరిశీలించి వీటి పురోగతిని కూడా అర్థం చేసుకొని ఈ పురోగతిని దృష్టిలో పెట్టుకొని జనరల్ మేనేజర్ గారితో వెళ్ళి మాట్లాడాలని ఇక్కడికి రావడం జరిగింది. అయితే ఇక్కడ సమస్య చూసిన తర్వాత ప్రధానంగా రైల్వే సమస్య కంటే కూడా R&B సమస్య, భూసేకరణ సమస్య, స్థానికంగా ఆస్తులు పోయే వాళ్ళ సమస్యలు ఉన్నాయి. ఈ సమస్యలను అన్నిటిని కూడా కూర్చొని చర్చించుకొని స్థానికుల సహకారంతోనే ఈ రైల్వే అండర్ బ్రిడ్జ్ను పూర్తి చేయాల్సిన అవసరం ఉన్నది. కాబట్టి ఇక్కడుండే మిత్రులకు కూడా నా విజ్ఞప్తి ఏంటంటే ఇది మనందరికీ సంబంధించింది, కొన్ని లక్షల మంది ప్రజలకు సంబంధించిన సమస్య. దీని పరిష్కారం కోసం ఎవరైనా రోడ్డు వెడల్పులో కొంత ఆస్తులు ఏమైనా పోయి ఉన్నా వాళ్ళందరూ కూడా సహకరించి ఈ అభివృద్ధి కార్యక్రమాన్ని ముందుకు తీసుకెళ్ళాలి. అదేవిధంగా వాళ్ళకి కావాల్సిన నష్టపరిహారం ఏదైనా ఉంటే తప్పకుండా రాష్ట్ర ప్రభుత్వం నుంచి రావాల్సిన విధంగా వాళ్ళకి ఇప్పించే ప్రయత్నం చేస్తాం. మనమందరం అధికారులకు సహకరించినప్పుడే అభివృద్ధి ముందుకు సాగుతుంది. ఇక్కడ రాజకీయాలకో లేకపోతే ఇతరత్ర వాటికో ప్రాధాన్యత ఇవ్వాల్సిన పని లేదు. నా సూచన సలహా కూడా ఈ ప్రాంతం నుంచి ఎన్నికైన ప్రజాప్రతినిధులు, కార్పొరేటర్ కావచ్చు, ఎమ్మెల్యే గారు కావచ్చు, ఎంపీగా నేను కావచ్చు, అభివృద్ధిలో రాజకీయాలకు సంబంధం లేదు. రాజకీయాల సందర్భం వచ్చినప్పుడు రాజకీయాలు ఎవరి పార్టీ వాళ్ళకు ఉంటుంది, ఎవరు ఏం చేసుకోవాలని ఆ ప్రయత్నం చేసుకుంటాం. ఇక్కడ స్థానిక శాసనసభ్యుడు కావచ్చు, కార్పొరేటర్ కావచ్చు, పార్లమెంట్ సభ్యుడిగా నేను ఇవతో సమీక్షించడం జరిగింది. నిన్న శాసనసభ్యుడు గారు కూడా తన ఆరోగ్యం బాగాలేకపోయినా వచ్చి పరిశీలించి పనులను చూసి వెళ్ళిందన్నారు, సంతోషం. అయితే సమస్యకు పరిష్కారం
రాష్ట్ర ప్రభుత్వం చేతుల్లోనే ఉంది కాబట్టి వారు రాష్ట్ర ప్రభుత్వంలో ఉండే అధికారులతో కానీ పెద్దలతో కానీ మాట్లాడి తక్షణం ఈ సమస్యకు ఒక పరిష్కారాన్ని చూపించాల్సిన బాధ్యత వారి మీద కూడా ఉన్నది. నేను కూడా నా వంతు కృషి చేస్తాను. మీరందరూ కూడా పాత్రికేయ మిత్రులు ఈ ప్రాంతంలో ఉండే సమస్యలు మా దృష్టికి తీసుకొస్తే తప్పకుండా వాటిని కూడా పరిష్కరిస్తాం. ఇప్పుడు అభివృద్ధి చేసుకోవాల్సిన సందర్భం. ఎన్నికల ప్రక్రియ ముగిసింది. రాజకీయాలు మాట్లాడడం, పార్టీ ఫిరాయింపులను ప్రోత్సహించడం, ఎమ్మెల్యేలకు కండువాలు కప్పడం, పార్టీలను విలీనం చేసుకోవడం మీద దృష్టి పెట్టకుంటే రాష్ట్ర ముఖ్యమంత్రి గారు అభివృద్ధి మీద దృష్టి పెట్టాలి. పార్టీ ఇప్పుడు టీవీలలో చూసిన ప్రగతి భవన్లో పార్టీ ఫిరాయించిన ఎమ్మెల్యేలకు కేటీఆర్ గారు విందు భోజనం పెడుతున్నారు. అసలు కేటీఆర్ గారిని ప్రగతి భవన్లకు రానిచ్చడమే తప్పు. అది ముఖ్యమంత్రి గారి అధికారిక నివాసం. ముఖ్యమంత్రి గారి అధికారిక నివాసంలో సిరిసిల్ల శాసనసభ్యుడు ఫిరాయింపుదారులకు విందు భోజనం పెట్టడం అంటే అధికార దుర్వినియోగము. చంద్రశేఖరరావు గారికి వారి కుటుంబానికి నిజామాబాదులో ఇప్పటికైనా ఈ సమీక్షలు, ఈ భోజనాలు లేకపోతే ఇవన్నీ కూడా అభివృద్ధి కార్యక్రమాల సమీక్ష కోసం పెడితే బాగుంటుంది. అంతే తప్ప ఇలాంటి దిక్కుమాలిన చర్యలకు పాల్పడితే రాబోయే రోజుల్లో ఆ పార్టీ కూడా మిగలదు. ఎందుకు అని అంటే ప్రజలు నీకు పరిపాలన చేయడానికి అవసరమైన సంపూర్ణమైన మెజారిటీని ఇచ్చిండ్రు. ప్రజలు ప్రతిపక్షం ఏ విధంగా ఉండాలనో వాళ్ళకు ఒక తీర్పు ఇచ్చిండ్రు. కానీ ప్రతిపక్షమే లేకుండా చేయాలి, మొత్తం పాలకపక్షమే ఉండాలి, పాలకపక్షం ఉంటే ప్రశ్నించే వాళ్ళు ఉండరు. కాబట్టి మేము ఏం పని చేయాల్సిన పని లేదని ముఖ్యమంత్రి గారు అనుకుంటున్నట్టున్నారు. ఇది సహజ ప్రక్రియకు విరుద్ధం. 70 సంవత్సరాల స్వాతంత్రంలో ఎంత బలమైన ప్రధానమంత్రులైనా, ఎంత బలమైన రాజకీయ బలమున్న ముఖ్యమంత్రులైనా